이름입니다. 오늘은 제가 자연 가습기를 해볼게요. 한번 만들어 볼까요? 일단 플라스틱 통을 준비할게요. 그리고 요거만 필요해요. 일단 3개. 그러면서 일단 나무젓가락을 3개 이렇게 올려놓고요. 그 다음에 뭐 좀 불편하면 이렇게 뭔가 해야. 그 다음에 천이나 휴지를 여기 안에다가 넣거든요. 그 다음에 하면 자연 가습기가 완성됩니다. 진짜 간단해요. 한번 만들어 볼까요? 뿅!